게이머들의 심장을 뛰게 할 레이저의 신상, 블랙 위도우 V4 TKL 하이퍼스피드 키보드를 드디어 만나봤어요. 텐키리스 디자인으로 책상 공간을 넓게 쓸 수 있고 하이퍼스피드 무선 기술 덕분에 끊김없이 쾌적한 게이밍 환경을 즐길 수 있답니다. 다양한 스위치 옵션과 화려한 레이저 크로마 RGB 조명으로 나만의 개성을 살릴 수도 있고요. 인조 가죽 손목 받침대는 장시간 사용해도 편안함을 더해주고 4000Hz 폴링 레이트로 입력 지연까지 최소화해서 최고의 게이밍 퍼포먼스를 경험할 수 있어요. ABS 키캡의 뛰어난 내구성은 물론 2-IN1 스위치와 키캡 롤러 기능으로 사용자 맞춤 설정까지 가능하답니다. 사실 무선 키보드에 대한 편견이 있었는데 이 제품은 유선 못지않은 빠른 반응 속도로 그런 편견을 완전히 깨뜨려졌어요. 특히 FPS 게임처럼 순간적인 반응이 중요한 게임에서도 전혀 밀림없이 정확하게 입력되더라고요. 텐키리스라 마우스패드를 넓게 쓸 수 있고 손목 받침대 덕분에 장시간 게임에도 피로감이 덜해요. 디자인도 깔끔하고 RGB 효과도 멋져서 책상 위 분위기가 확 살아나는 느낌입니다. 가격이 조금 부담될 수 있지만 성능과 만족도를 생각하면 충분히 투자할 만한 가치가 있다고 생각해요. 기존 유선 키보드를 쓰다가 무선 게이밍 키보드로 바꾸고 싶었는데 하이퍼스피드 기술 덕분에 유선과 비교해도 손색 없는 반응 속도를 보여주니 정말 만족스럽습니다. 키감도 딱 원하던 느낌이고 은은한 RGB 조명은 눈의 피로까지 덜어주는 것 같아요. 손목 받침대까지 포함되어 있어 장시간 게임에도 편안하게 사용할 수 있다는 점도 좋았고요. 전반적으로 정말 만족스러운 구매였습니다.